హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో కనబడుతున్న పుంజు వయసు వచ్చి మనకు 11 నెలల వయసు దాకా ఉంటుంది. అది డే కలర్ పుంజు కనబడుతుంది కదా. దానికి 4 నెలల వయసు అప్పుడు దాని యొక్క కాళ్ళ పట్ల సమస్యలతోని కాళ్ళు లేని స్థితిలో నడవలేని స్థితిలో ఉన్నది. కానీ ఈ మధ్యన అది రికవరీ అయింది. చాలా వరకు అయితే మనకు కాళ్ళ పట్ల సమస్యలు అనేది రికవరీ అవ్వడం చాలా కష్టమవుతూ ఉంటుంది. కొన్ని త్వరగా అవుతాయి, కానీ దీనికి మనకు చాలా టైం పట్టింది. దీనికి మనం ప్రతి నెలకు 10 నెలలకు ఒకసారి 2 నెలలకు 2 సార్లు న్యూరోబిన్ వేసినాము, మనము న్యూరోకైండ్ వేసినాము, బెలమైల్ ఇంజక్షన్ వేసినాము. ఆ ఇంజక్షన్తో పాటు మల్టీవిటమిన్ ప్లస్ కాల్షియము క్రమంగా ప్రతి నెలకు 2 సార్లు వేస్తూ ఉంటే అది 4 నెలలకు రికవరీ అయింది. అంటే 8వ నెల 9వ నెల మధ్యలో రికవరీ అయింది. ఇప్పుడు అది కొద్దిగా గ్రోత్ కలిగి యాక్టివ్గా ఉన్నది. చూడండి, మనకు గమనిస్తుంది. ఈ యొక్క నెమలి పుంజు ఎన్నుకుండేది డేగ పుంజు. అది 4 నెలల వయసులో కాళ్ళ పట్ల సమస్యలు లేకుండా ఉంటే 4 నెలలు కంటిన్యూ మెడిసిన్స్ వాడుతూ ఉన్నాం. దానికి న్యూరోకైండ్ వేసినాము, న్యూరోబిన్ వేసినాము, బెలమైల్ వేసినాము, ఇంజక్షన్లు వేస్తూ వాటితో పాటు మల్టీవిటమిన్ కానీ కాల్షియం వాటర్లో లిక్విడ్ మనము ఇవ్వడం జరిగింది. ఆ విధంగా మనకైతే రికవరీ అయింది. ఫ్రెండ్స్, గమనించండి. మీ కోళ్ళకు కూడా తొందరగా అయితే రికవరీ కాదు, టైం పడుతూ ఉంటుంది. కాళ్ళపట్ల అనేది కొద్దిగా లేట్ అయితే ఉంటుంది. అయినా కానీ ఓపిక చేస్తే మాత్రం అది బతుకుతూ ఉంటుంది. మనకు ఓపిక నచ్చిస్తే దానికి మనం ఏం చేయలేము. చాలా ఓపిక ఉండాలి కోళ్ళం పెంచాలంటే. గమనించండి, వాటికి అన్నీ చేస్తూ ఉండండి. కొత్త మన ఛానల్ చూసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి, చేర్చండి, లైక్ చేయండి. మీకు డౌట్స్ కామెంట్లో తెలియపరచండి. ఓకే ఫ్రెండ్స్.